이름 다 익었을 것 같아. 어떻게 얘가 어디 이렇게 쳐? 안녕하세요. 오늘은 포천에 있는 캠핑장을 가려고 왔어요. 근데 오늘은 한파주의보 때문에 캠핑장 예약을 안 했어요. 제가 극동계는 캠핑을 사실 안 해봤거든요. 글램핑장이 있더라고요. 캠핑장 들어가기 전에 오늘 체력이 남잖아요. 텐트 안 쳐도 되니까 썰매를 좀 타고 그리고 캠핑장으로 들어가겠습니다. 산정호수 가는 길은 이쪽으로 가야 되나봐요. 어머 저거 뭐야? 우주선 있어 우주선. 근데 일로 가는 거 맞나? 장 가는 길, 호수 가는 길, 이쪽 가는 거 맞나? 배고파. 먹을 게 없나? 기계 매점이 있는데 어묵 같은 거 팔면은 너무 좋겠다. 먹을 건 안 파는 거 같은데? 재밌겠다. 얼음썰매예요. 네. 얼음썰매요? 네네. 무게도 걸고 다 가운데로 건너가세요. 딱이야, 가운데. 네. 안 넘어지려나? 이거 어떻게 지나가? 얼음이 꽉꽉 얼었어요. 이렇게 살짝 고민했거든요. 얼음 깨지면 어떨까고. 근데 아니야. 완전 여기 얼음 축제야. 4시 25분까지요. 3시 25분이야? 이 안에서만 타나요? 네. 진짜 재밌어요. 한 바퀴 돌고 올게요. 너무 재밌어. 어떤 사람이 이거 타면서 막 속도를 엄청 내다가 급브레이크 하는 걸 봤거든요. 그걸 따라하려고 하는데 안 되네. 이게 속도가 안 나네. 이미 다 떨어졌어. 저 급브레이크 하는 걸 따라야 되는데 되게 재밌어 보이는데 잘 모르겠어. 넘어지지 않겠지? 자, 타봅시다. 갑니다. 너무 재밌다. 시간이 다 돼서 이제 반납하고 나가야 될 것 같아요. 한 3분 남았으니까 한 바퀴만 돌고 내고 가면 될 것 같아요. 여기요. 장갑 하나 드릴 거 저기. 장갑. 아니에요. 타다 보니까 안 춥더라고요.
시간표는 어딨어요? 아 이건가? 아 이건가 보다. 뒤로 들어갔나 봐요. 아 이거 들이고 가면 되는 거예요? 네? 이거 드리면 되는 거예요? 아, 잘 알았습니다. 건너가야 돼요. 재밌었어요. 그릴 적은 없겠죠? 어묵이나 이런 걸로 좀 먹고 요기를 좀 잠깐 때우려고 그랬는데 그건 안 될 것 같고요. 좀 더 배가 고프지만 좀 더 참아야 될 것 같아요. 아 너무 재밌네요. 야 별의별 게 다 파네. 술도 팔아. 어묵 이거 1,000원씩. 선아씨 계좌 이체 되죠? 네. 예 그러면 먼저 먹고 드릴게요. 네. 잡숫고. 네. 하나씩. 아니 이게 어묵 가게가 없더라고요. 어. 오늘 저기 평일날이라 열지 않은 집이 많아. 아, 축구 이러니까. 다 쉬시는데 왜 오늘 나오셨어요? 아 나는 놀지 안 해요. 노는 성격이 못돼. 왜 시장 있어요? 시장. 이 근처에는 없고 여기서 차 가지고 한 10분 정도 끌고 나가면 네. 이마트도 있고 할인마트도 있고 막 다 있어요. 인천? 네. 우리 오빠가 인천 사는데 순이도. 무슨 막걸리예요? 쌀 막걸리? 응. 저 막걸리 하나 주세요. 가서 먹어야지. 하나? 네. 아 이제 어묵 먹었더니 배가 조금 진정이 됐어요. 막걸리는 여기서 미리 하나 샀어요. 이제 글램핑장 들어갈 거예요. 이제 장을 봐야 돼서 검색을 해봤더니 시장도 여기서 한 15분 거리고요. 여기서 글램핑장도 한 15분 거리밖에 안 돼요. 그래서 장 보고 들어가면 될 것 같아요. 들어가서 봐요. 여기가 포천의 전통 온천 시장인데 여기 가서 뭐 살 게 있나 한번 볼게요. 일단은 이게 다인 것 같아요. 뭐가 더 없는 것 같아요. 없어요. 이게 다예요. 이거 다여서 그 홍합만 조금 사가지고 홍합탕 끓여 먹어야 되겠어요. 내가 생각했던 전통시장이 아닌데. 마트에 가면은 홍합이 없을지도 모르니까 그냥 저기서 홍합만 샀어요. 어머, 할머니 이렇게 하나로마트가 있어요. 하나로마트로 가야 되겠어요. 고기도 사야 되고 쌈장도 사야 되고. 사람한테 이렇게 하든지. 이렇게 넘어 세우셔야 되고 여기가 아니라 또 넘어요. 아 주차가 여기가 아니고 저쪽이에요? 네, 이쪽 이거 그쪽 넘어도. 잘못 왔나 보다. 네, 잘못 네네. 앞에 왔겠죠? 일단 장작부터 빨리 피워야 될 것 같아요. 너무 추워.
있더라고요. 뭐 보니까 있을 건 다 있어요. 컨디션 진짜 괜찮은데? 해봐요. 너무 좋다. 너무 따뜻해. 24도예요. 24도. 행복하자 오늘도. 방 따끈따끈해. 일단 좀 작업복으로 갈아입고 고기를 오늘 뭐 먹어야 되니까. 파이어. 장작 냄새 좋아. 소리도 너무 좋아. 장작이 많으니까 그냥 막 쓰네. 오늘 손까지 있고 작업복 입었더니 하나도 안 좋아. 오늘 한 망, 내일 아침에 한 망 하면 될 것 같아요. 너무 좋다. 부자가 된 기분이야. 장작 부자. 장작 데코레이션 이쁘다. 너무 좋다. 막 써. 안 되겠어. 오늘 다 나와. 섭솔트, 식용유, 갈아 만든 배, 마요네즈, 맥주, 수저 세트. 오늘의 이동 막걸리. 홍합 사왔다. 그 홍합 이거 끓여야 돼요. 이거 먼저 끓여야 되겠다. 이게 다 손질하네. 진짜 이게 문제야. 이렇게 생긴 거를 다 떼야 되는데 이게 언제 떼냐고. 지금 어느 정도 숯이 만들어졌거든요. 이거 하나밖에 안 굽는 거야? 썰렁한데. 맛있겠다. 다 된 것 같은데요. 그래서 여기 불 있는데 옆에서 밥을 먹으려고 그랬거든요. 여기다가 상 펴놓고. 추운데 먹을 수 있을까? 불 보면서 먹고 싶은데. 무슨 함박 스테이크 같네요. 끓고 있는데 뽀글뽀글 안 끓어. 화력이 약한가 봐요. 이렇게. 뭐야? 없나? 얼었거든요. 여기가 추워가지고. 얘는 그냥 여기다가 구워 먹을게요. 이건 안 떨어져.
여기가 붙었어요. 그리드래. 아니 그리드리래. 아직 이렇게 이만큼 안 익었어요. 나머지는 프라이팬으로 익혀서 먹어야 될 것 같아요. 그리드를 챙긴 줄 알았더니 왜 그리들 옆에 항상 차에 그리들은 안 빼놓는데 안 보이네요. 다 익었는 것 같은데 왜 이렇게 불이 약해? 불이 이거밖에 안 돼. 얘는 방에다가 조금 녹여야 될 것 같아요. 따뜻한 아랫목에 놔뒀다가 번갈아 가면서 써야 되나봐. 그리드를 다시 한번 찾아봐야 되겠어. 안 되겠어. 분명히 차에서 그리드를 안 뺐거든요. 어떻게 된 거지? 이거 먹었나? 됐어. 내가 글램핑이 처음이에요. 나는 오늘 이렇게 와서 밥을 이렇게 차려가지고 상에다가 얹어가지고 방 안에 들어가서 먹을 생각을 했거든요. 근데 생각을 해보니까 왠지 그게 안 될 것 같아서 사장님한테 혹시 음식을 다 만들어서 안에 들어가서 먹어도 되냐 그랬더니 그건 안 된다고 하시더라고요. 왠지 그럴 것 같았어요. 그래서 그러면은 저기 장작불 옆에서 먹어도 되냐 그랬더니 밖에서 먹는 건 상관이 없다고 하시네요. 그래서 근데 여기가 저기 난로가 피면은 25,000원을 내야 되거든요. 근데 지금 몇 시간을 안 있을 건데 그 돈 내기가 너무 아까운 거예요. 그래서 그냥 상 갖고 온 거 있으니까 상 차려서 저기 장작불 옆에서 빨리 먹고 들어가야 되겠어요. 하긴 맨 처음에 원래 저 장작불 옆에서 먹으려고 했었으니까 뭐 그렇게 되기는 했네요. 네. 다 익었고 이제 밥 먹으러 가겠습니다. 됐어. 준비 완료. 이렇게 해서 맛있겠다. 장난 아니야. 진짜 맛있어. 웬일이야. 너무 맛있어요. 진짜 어쩜 이렇게 맛있지? 너무 추운가 봐. 불 속으로 들어갈 것 같아. 진짜 맛있다. 저 사람들 안에서 뭐 하는 거야? 수술하는 거야? 모닥불을 하는 거야? 장작을 하는 거야 안에서? 이쪽은 장작이 안 되고 전
익었다. 잘 익었어요. 이게 있었던 거. 맛있다. 굴레 뜨끈하니 너무 좋은데요? 추우니까 국물만 땡기네. 짠. 너무 추워가지고 술도 안 들어가. 술 못 먹겠어. 너무 추워서. 달을 벗삼아 오늘은 놀고 있습니다. 너무 추워요. 저기 보이는 곳 있죠? 저기가 카라반이거든요. 저 안에는 불을 저렇게 뗄 수가 있게끔 안에다가 넣는 것 같아요. 근데 글램핑 쪽만 이렇게 밖에서 모닥불을 할 수 있게 해놨거든요. 카라반은 저 안쪽에서도 모닥불을 할 수가 있나봐. 와, 이건 무슨 크리스마스 양몽 같아요. 저들은 되게 행복해 보이는데 나는 밖에서 이게 뭐 하는 짓인지 모르겠어요. 예약할 때 저쪽 카라반도 보긴 했거든요. 근데 뷰가 안 좋은 것 같아서 안 했는데 안에서 저렇게 장작이 되는 거였으면은 10,000원 더 쓸걸. 저기가 59,000원이고 내 쪽이 49,000원이었거든요. 10,000원 더 썼으면은 저기 따뜻하게 있었을 텐데. 아, 춥다. 빨리 먹고 들어가야 되겠다. 너무 추워. 이게 웬 글램핑장 와서 개고생이야. 그래서 글램핑장이 나랑 안 맞네. 글램핑장이 나랑 안 맞아. 추워. 안쪽에 넣어놔야 되나? 넣어놓고 좀 안에서 몸 좀 녹이고 나와서 먹을까봐요. 그런데 쥐포도 먹을 거니까 이불에다가 쥐포를 좀 하나 구워서 먹을게요. 된 것 같죠? 근데 탔어요. 그러니까 이렇게 얘가 사이드가 다 탔어요. 아 뜨거. 맛있다. 고구마 다 탈 것 같아. 탔어. 구멍 났어 여기. 와. 이러다가 다 군고구마 먹고 들어가겠네. 마요네즈에 찍어 먹어야 진짜 맛있어요. 다 타는 거 아니야? 수세미. 됐나? 찔러볼까? 안 익었어. 겉만 시꺼매. 겉에만 시꺼먼 거야. 쏘갔어. 다시 들어가. 얘는 다 익었을 것 같아. 어떻게 살이 없을 것 같은데?
찔러나 보자. 들어가. 이게 화력이 세니까 겉에만 뜨겁고 속이 안 익어. 큰일 났어. 어떡하지? 이거 다 탔어. 여기가 이렇게 쭉 다 탔어. 자르고 먹어야지. 왜 이래? 튀겨졌네 지퍼가. 어머, 왜 이래? 이게 다 부서지는데? 이렇게 부서지는데? 거의 뭐 튀김이네. 튀김. 지퍼 튀김. 지퍼 튀김이야. 지퍼 튀김이 됐어. 웬일이야? 추운 데 있으니까 어렵네. 진짜 맛있다. 다 숯이 돼서 숯. 어떡하지? 조금은 남아있겠지 안에. 이래서 호일에서 하는구나. 안 먹어가지고. 와, 너무 잘 익었잖아. 먹을 수 있을까? 짜 먹어야 돼. 잘 안 익었어. 됐다. 너무 맛있겠는데 먹을 수가 없네. 고구마는 진짜 맛있는 고구마다. 얘는 잘 익었네. 근데 검은채가 다 묻어가지고 먹을 수가 없어. 알맹이가 요만큼 남았어. 이제 방에 들어왔고요. 방의 바닥은 따끈따끈하고 너무 좋아요. 그리고 여기 얼마나 뜨끈뜨끈했으면 이렇게 탔겠어요, 그죠? 저기도 그러고 탄 부분이 좀 있어요. 저기서 잠을 자야 될 것 같아요. 저기가 따뜻한 핫스팟인 것 같아요. 보면은 이렇게 따스미 텐트와 침대도 있어요. 근데 여기서는 추울 것 같아요. 저는 잠을 안 잘 거예요. 저의 오늘 잠을 잘 곳은 여기 저 방바닥 탄 곳 보이시죠? 저렇게 탄데 저런 데서 잘 거예요. 저기가 오늘 제일 따뜻한 곳일 거예요. 그리고 앞에는 TV도 있어요. TV도 보면서 영화를 볼 수도 있고 유튜브를 볼 수도 있고 아주 오늘 너무 좋은데요. 화장실 화장실도 있어요. 잠자다가 볼 일이 많이 오면 화장실을 가면 돼요. 신발을 신지 않고 슬리퍼를 신고 갈 수 있는 화장실 너무 좋죠. 그리고 지금 너무 환하잖아요. 너무 이게 빛이 너무 환하다 보니까 이게 집 같단 말이에요. 그래서 조명을 좀 바꿔줄 거예요. 다 꺼지는데? 그냥 이 정도 조명으로 있으면 될 것 같아요. 얼른 저기 들어가서 여기 들어가서 얼른 누워야 될 것 같아요. 누워있다가 잠깐 일어났더니 다리가 시리네요. 얼른 들어가야 돼요. 있네. 그러면은 저작권이 안 걸리는 영상이에요. 굿나잇. 이 근처에 부대가 있어서 그런지 대포 소리가 계속 나네요.
되고 있네. 어머 어머 어머, 얘가 어제 이렇게 추웠는데 여기서 놀았으니 이 홍합탕 국물에다가 스프를 끓여 먹으면 될 것 같아요. 양파도 얼었어요. 얼었어. 다 된 것 같아요. 어느 정도 이런 식으로 좀 묵직해졌어요. 프라이팬은 내 거를 들고 다녀야 되겠어요. 이런. 잘 먹겠습니다. 맛있을 줄 알았더니 짜네요. 지금 눈이 좀 제법 많이 내려요. 눈이 많이 오기 전에 일단 서둘러 가야 될 것 같고요. 잘 놀다 갑니다.